สวัสดีครับ เอฟซีพ่อใหญ่เปียกสู่คู่สู่คนครับ พี่น้องครับ นะ ปัญหาของชาวบ้าน ก็คือ เผาถ่านนี่ผิดบ่นะครับ เพราะว่าหยัง บ่มีถ่านนึ่งข้าวนึ่งน้ำแล้ว ตัดไม้มาแต่หัวไฮ่ปลายนานะครับ สิเผาถ่านก็เผาทันได้ได้นะครับ ถ่านก็สิบ่มีอยากมีแนวหุงต้มแล้ว แก๊สก็แพง คือเดี๋ยวนี้ทางภาครัฐครับพี่น้องครับ ทางภาครัฐก็ห้ามเผานะครับ บ่ว่าสิเป็นใบอ้อย ป่าอ้อย ฟางข้าวในนา หมู่นี้ล่ะครับ นะ ทางภาครัฐก็ห้าม แล้วก็การเผาต่างๆ ที่ทำให้เกิดภาวะโลกร้อน หรือเกิดความร้อนเกิดขึ้นนะครับ อันที่นี่มันก็สรุปทันได้ได้ครับพี่น้องครับ นะ พ่อใหญ่เปียกก็ให้สรุปบ่ได้ดอกครับ นะ ต้องรออีกก่อนนะครับ นะ ต้องรออีกก่อนว่า เผาถ่านใช้ในครัวเรือนนี่ มันผิดบ่นะครับ ผู้ใดตอบได้ก็ตอบได้เด้อครับเด้อ นะครับ เผาถ่านใช้นี่ ในครัวเรือนได้บ่นะครับ เพราะว่าหยัง มันจำเป็น บ่ได้เผาซื้อเผาขายเด้อครับ เผาใช้นะครับ นะ แก๊สก็แพง ทางภาครัฐนี่สิซ่อยจั่งใด อยากให้ข้อกระจ่างนะครับ เผาได้บ่ เผาถ่านนี่ มันบ่แม่นอุตสาหกรรมเด้ครับ บ่แม่นเผาบักหลายๆ เตานะ เผาพออยากพอกินซื่อๆ เผาใช้ในครัวเรือนซื่อๆ หลายคนสงสัยอยู่ครับ ก็ยังชะลออยู่ เงินบ่มีก็ไปหาซื้อแก๊ส เงินบ่มีก็หาซื้อแก๊สครับ นะ รายได้ก็บ่มี อันสิเผาก็ย้านติดผิดกฎหมายนะครับ ความกระจ่าง อันนี้มันก็เป็นข้อห้ามที่บ่ชัดปานใดนะครับ รวมถึงเผาถ่านนำบ่ นะ มันบ่แม่นอุตสาหกรรมที่ใหญ่พอปานนั้นนะครับ อันบ่เผาจักสิได้เงินไสซื้อแก๊สใช้ แก๊สมันก็ใช้ได้บางอย่างเท่านั้นเด้ครับ บางอย่างก็ต้องใช้ถ่านนะ เอา คลิปนี้ขอฝากขอต้อน ผู้ใดรู้แหน่ก็คอมเมนต์มาบอกนี่เด้อครับเด้อ ว่าเผาถ่านใช้ในครัวเรือนนี่ได้บ่นะครับ ตอบข้อสงสัยของชาวบ้านชาวนาแหน่นะครับ รายได้ก็บ่มี สิมีเงินซื้อแก๊สก็บ่มีรายได้ครับ เอา ขอบคุณครับ สวัสดีครับ